హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సాల్డరింగ్ మెషిన్ ఆర్డర్ పెట్టాను. మొత్తానికి వచ్చేసింది. సాల్డరింగ్ మెషిన్ అయితే చాలా బెస్ట్ క్వాలిటీతో ఉంది. సాల్డరింగ్ మెషిన్ 207 రూపీస్కి ఫ్లిప్కార్ట్లో నాకైతే దొరికింది. మీరు కూడా వీలైనంత త్వరగా ఆర్డర్ పెట్టుకోండి, ఎందుకంటే 30 వాట్స్ సాల్డరింగ్ మెషిన్ మంచిది, బాగా దొరికింది. చూడండి, సాల్డరింగ్ మెషిన్ మంచి క్వాలిటీతో అయితే ఉంది. సాల్డరింగ్ స్టాండ్ కూడా ఇచ్చారు. అలాగే సాల్డరింగ్ మెషిన్ ఇప్పుడు నెక్స్ట్ నుంచి ఇంక వీడియో ఛానల్లోకి చాలా మంచి మంచి వీడియోలు అన్నీ చేస్తాను. చాలా బెస్ట్ అన్నీ వస్తాయి. అందుకే మీరు సబ్స్క్రైబ్ చేసుకొని చూసుకోండి. అలాగే బెల్ ఐకాన్ కూడా నొక్కండి. అలాగే లైక్ కూడా చేయండి ఈ వీడియోకి. చూడండి, టెస్టర్ ఇచ్చారు, ట్వీజర్ ఇచ్చారు, సాల్డరింగ్ ఇంకోటి నాడ్ ఒకటి ఇచ్చారు, పిన్ పాయింట్ నాడ్ చాలా బెస్ట్. ఇంకా సాల్డరింగ్ ఫ్లక్స్ ఇవన్నీ ఇచ్చారు. లైక్ మాత్రం కన్ఫామ్గా చేయండి ఫ్రెండ్స్, ఎందుకంటే నాకు కొంచెం సపోర్ట్గా ఉంటుంది. లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మీరు ఇంకా వస్తూ ఉంటాయి వీడియోలు ఇలాగే ఛానల్కి.